정민 씨가 숙직실에서 잠깐 쉰다고 했던 것 같아. 정민 씨! 시끄러. 과장님 죄송합니다. 아이고 세상에 코를 엄청 고네. 어? 원래 코골이가 그렇게 심했어요? 아이 세상에 건물 무너진 줄 알았네. 어? 제가 코 골았어요? 주변에서 많이 심하다고는 하던데 이게 치료 받아야 될 것 같은데 아직 고민하고 있어요. 코골이도 엄연한 병이에요. 어? 그러지 말고 작년부터 국민건강보험 적용된다는데 가서 검사를 한번 받아봐. 병원에서 하룻밤 자면서 수면다원 검사 받으면 정빈 씨 코골이가 어떤 상태인지, 수면에 어떤 문제가 있는지 확인할 수 있어. 그런 게 있어요? 감사합니다. 얼른 나와요. 네. 어?